빙카가 꽃이 참 많이 오네 옆집에 놀러 왔어요. 밤에다가 이렇게 꽃들이 많이 오네 빙카 이렇게 빙카를 이렇게 메마른 땅, 자갈 땅, 심기 그렇고 나무 밑에 이게 괜찮네요. 빙카가 빙카가 괜찮네 너무 이쁘다 이렇게 이쁜지 몰랐네 단그네 난 햇빛에다 심어서 그러나 보다 많다 꽃밭이 많은데 요들에 있는 거 있네 이것도 근데 꽃밭이 많은데 꽃밭같이 하는 게 아니라 자갈이 많아요 여기는 땅보다는 자갈이 많으니까 뭐야 이거 뭐라 그러지 원추리 원추리도 있네 근데 이 원추리를 뭐가 뜯어 먹었는데 옆집에 놀러 왔어요 옆집에 놀러 왔어요 옆집 꽃밭도 같이 가둔어 모임들 하는데 만병초 만병초 피면 이쁘겠네 그러네 아직은 너네 집이나 이집이나 꽃이 많지 않으니까 만병초가 여기는 여기도 햇빛이 많이 드는데 만병초에 여기도 햇빛이 많이 드는데 오예 그늘이야 여기 철저히 꽃필라 그런다 벌써 백야드에 꽃밭을 해 놓고 앞에는 아니고 여기는 뭐야 저기는 별채가 뭐야 저기는 할머니 실험실 실험실 비료 만들고 꽃같은거 재배해 놓고 그래도 이 지붕이 여름에는 예쁘던만 여기서는 바로 옆집이 저렇게 보이네 여기도 개는 밖에다 키웠었네 개집이 밖에 있네 뭐 안에다만 키우고 밖에 키면 안된다 그랬더니 이렇게 이 집이 여기가 또 없네요 하 뭔 나무가 잎이 벌써 나왔고 무슨 나무 잎이 무슨 나무 잎이 무슨 나무 잎이 아휴 아휴 산달나무가 이렇게 커 저기 산달나무야? 아니요 뭔 색깔이야 몰라 이 집은 뭐 이런 저기 온 게 많이 있네 여름에 거늘이 지니까 밖에서 생활을 이 집이 뒤가 좋구만 앞이 거늘이 지고 뒤에는 놀기가 좋구만 그렇게 습하지 않고 이쪽으로 해서 내려가자 이웃집 한 바퀴를 돌고 갑니다 이제 담장이 돼 오, 가장 좋은 남자들 내 남자들은 절대 안 보여요 그래도 잘 보기에는 안 보여요 그래도 잘 보기에는 안 보여요 잘 보기에는 안 보여요 반 거늘에서 나온다고 하잖아요 햇빛에서 살기는 근데 이렇게 반 거늘에서 살고 돌 위에 올리고 좋네 이거 그럼 나오면 사, 이게 퍼지나 보지 많아 안 퍼져 잘 퍼져 뜯었다가 그냥 뽑고 꽂아 여기가 여기가 Hello, Jennifer 여기 How are you? I come into New York City everyday 여기도 뉴욕길에 내잰사하고 놀러 다니고 한국이나 똑같이 지금 봄이라서 꽃은 별로 없고 지금 봄이라서 꽃은 별로 없고 이상입니다 옆집 놀러 왔어요 안녕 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 아멘